โอนให้อีกเหรอ ว่าซั่น โอ้ย คนนักแข่งเพิ่นบ่ล่วงดอกเงินส่ำนี้ค่ะพี่น้อง คนที่เพิ่นให้คือเพิ่นให้เด็กน้อย 500 1,000 น่ะ เพิ่นให้เด็กน้อย คนนักแข่งบ่ล่วงดอก แล้วเพิ่นก็บ่ได้โง่เด้อ คนที่เพิ่นให้นะ เขาฉลาดพอ คนที่ให้ โอ้ย คนนักแข่งเพิ่นบ่ล่วงดอกเงินส่ำนี้ค่ะพี่น้อง คนที่เพิ่นให้คือเพิ่นให้เด็กน้อย 500 1,000 น่ะ เพิ่นให้เด็กน้อย คนนักแข่งบ่ล่วงดอก แล้วเพิ่นก็บ่ได้โง่เด้อ คนที่เพิ่นให้นะ เขาฉลาดพอ คนที่ให้เงินคนน่ะ คือคนเขาฉลาดพอ เอา ฟ้าวให้ฟ้าวโอนเด้อพี่น้อง เออ ฟ้าวให้ฟ้าวโอน อย่าสิว่าว่าคนโอนเงินให้ ว่าเขาโง่ค่ะ เออ มีแต่คนเบิ่งคลิปนั่นแหละ ให้อยู่ ก็ให้ผู้มีประโยชน์แน่หญิง อยากเว้าใส่เขา ตัวเองเฮ็ดคลิป หรือว่าตัวเองอยากเฮ็ดคลิปแหละ บ่มีคนโอนให้ก็คิด คิดว่าหยัง ก็เป็นไปได้คนเฮา หรือว่านั่งเบิ่งหมู่ บ่ได้เฮ็ดหยัง มื้อๆ บ่ได้ทำมาหาแดกหยัง เขานั่งเฮ็ดแต่คลิป อิจฉาเขา กูบ่อิจฉาดิหนู หาบอกไปทั่วเนาะ แพงอยู่เด้ซะ นั่นแหละสิ่งที่สู้อิจฉา ใส่ล่ะ ไผฮักแพง บ่ได้แม่นว่าให้สู้มานั่ง มาเด้อ ผู้ใดฮักแพงครอบครัวนี่ แสดงตัวตนให้มึงแน่ ผู้ใดฮักแพงอีผึ้งวืงกับบักตา มีคนฮักครอบครัวกู แต่อยาก มีคนให้ มีคนสนับสนุน จ้า ว่าซั่นซะ ใส่ไผสนับสนุนครอบครัวคางคกนรกแตกพี่น้อง แล้วแต่ผู้ใดเอ็นดู มีไผเอ็นดูล่ะสู พี่น้อง เอาสูยิงสู เงินที่เพิ่นให้มา 400-500 ก็ห่วย ยามเฮาบ่มีมา มันก็ได้แก้ไขได้คือกัน เออ ทุกข์เป็นหรือเปล่าหนู แต่ว่าคนที่โอนให้โง่ได้แนวใด เออ มีแต่คนเบิ่งหั้นแหละ เว้าใส่หมู่นะ บ่ฮู้จักคิดนะ เออ คิดเฮ็ดหยังหนู คิดว่า เห็นเด็กน้อยได้ส่ำนี้ก็ว่าคนโง่ คนให้ โอ้ แสดงว่าคนมันก็โง่เบิดโลกแล้วว่า สว่างซั่นน่ะ คนเบิ่งก็สิบ่โง่คือกัน หนูอยากให้คนเอาเงินมาให้หนูนี่ ให้คนว่าเป็นคนฉลาดว่าซั่นซะ คือมาโง่แท้ ถือเขาด่า เอา ฉลาดก็ฉลาด เอา ไผฉลาดก็ฟ้าวโอนมาให้มันเด้อพี่น้อง ฟ้าวโอนมาเด้อพี่น้อง ฟ้าวโอนมาให้มันเด้อ ผู้ใดโอนมามันฉลาดโลด เออ มันบ่แม่นโตคนเดียวว่าซั่น คนอื่นน่ะแย่กว่าครอบครัวข้อยก็เยอะแยะ ก็เว้าเรื่องสกปรกคือกัน คนอื่นก็สกปรกกว่ากูก็เยอะแยะ แต่สู้เลือกที่จะเว้าแต่ใส่กูนี่ เลือกที่จะพูดใส่กูนี่ ลูกคนอื่นก็บ่ได้ร่ำได้เรียนคือกัน สู้ก็เว้าแต่ใส่ครอบครัวกูนี่ เออ สู้บ่ได้เว้าใส่ไผ เออ ลูกคนอื่นก็บ่ได้เรียนคือกัน ลูกคนอื่นก็ติดโทรศัพท์คือกัน แต่สู้ก็บ่ได้เว้าใส่คนอื่น เขาก็เว้าแต่ใส่กูนี่ เว้าพื้นคนอื่นก็เป็นหนี้เป็นสิน ยืมเงินยืมสินคือกัน สู้ก็บ่เว้าใส่เขา แต่สู้ก็มาเว้าใส่กูนี่ มันคือหยังคะ มันคืออะไรเหรอคะ ก็มึงด่าคนไงคะ อะไรเหรอคะ ก็มึงด่าคนไงคะ เพราะฉะนั้นสิมาเว้าว่า มึงอย่ามาปากดี มึงอย่ามาปากดี มึงอย่ามาด่าคน คนดีๆ ฉันไม่ด่าค่ะ โอเค ขอบคุณ ที่เข้ามารับชม ดู ทุกคำติเตือน ติเตือนดีๆ จ้ะ เขามีสติฟัง แม่นอยู่บ่จ้ะ แต่ติเตือนแบบมึงมา มึงกูทูด่า โดยที่กูไม่รู้จักมึงน่ะ เออ แล้วก็สิมาว่าอันหนึ่ง พูดจามีแต่กูกับมึง มีแต่มึงกับกู โอ้ย อีปากจิบคอเธอหญิง ตามสันดานคอมเมนต์ค่ะ ถ้าคนมาเว้าดีๆ ข้อยก็เว้าดีๆ นำ จ้า ถ้าให้เกียรติ แม่นอยู่ตัวหนู คนนั้นเด้อพี่น้อง เฮ้ย ถ้าบ่ให้เกียรติข้อยก็บ่ให้เกียรติแท้ๆ ดู เกียรติหยังคะหญิง คนเฮาศักดิ์ศรีความเป็นคนมันเท่าเทียมกัน จ้าหญิง ถูกต้อง เจ้าบ่มีสิทธิ์สิมาใหญ่กว่าคนที่เขาจน แม่นจ้ะ บ่มีสิทธิ์เลย จ้า บอกให้ซะ นี่ไงสันดานหนูแต่ก่อนดูถูกคนนี่แหละจ้า รวยแต่มึงอย่ามายุ่งกับคนจนแบบ เป็นหยังสิยุ่งบ่ได้จ้าอีหน้าแหละ กูนี่เด้อ กูสิบอกไว้ค่ะ กูมีเงินนะ กูสิบ่ยุ่งเลยกับคนที่ด้อยกว่ากู อุ๊ย อุ๊ย มีแต่กูสิให้เขา กูขี้ มีแต่กูสิซ่อยเหลือเขา กูขี้ อันนี้คือนิสัยที่แท้จริงของกู แต่กี้มึงคือบ่ให้ ผู้ใดสิมองว่าให้เขาเฮ็ดหยัง ให้เอาหน้าบ่ บ่ได้เกี่ยว เออ มึงให้ไผหนู มึงให้มึงได้บุญ เลี้ยงพ่อเลี้ยงแม่คือกัน มึงบ่เคยเลี้ยง มึงมีมึงก็บ่เลี้ยง แต่กี้มึงก็มี เลี้ยงกูได้บุญ มึงบ่เลี้ยง มึงบ่ได้บุญ เออ ก็นั่นแหละ บ่มีการมาเหน่ง มึงเลยได้บาป อีปอบ ลูกพ่อเดียวแม่เดียว มึงอยากหาเลี้ยงแม่ มึงเลี้ยง เอ้า แต่กูบ่มี กูก็บ่ได้เลี้ยง เออ มึงมี มึงก็บ่เลี้ยง มึงบ่มี มึงก็บ่เลี้ยง แต่กี้มึงก็มี มึงก็บ่เลี้ยง อีห่ามึง อีผีบ้า สิ่งแรกถ้ากูได้เงิน กูถึงหน้าพ่อหน้าแม่ก่อน คิดถึงลูกกู ถึงหน้าพ่อหน้าแม่กู อีห่า มึงบ่อยากอายติ มึงบ่อยากอายติ อีสตอ เอื้อยไอ้น้อง มีครอบครัวคือเป็นคนอื่น เอ้ย แต่กี้มึงก็มี มึงบ่ได้เห็นฮอดหัวอีหมอน ครอบครัวไผมัน บ่ว่าคนอื่น สิบอกให้ แม้แต่คนอื่นถ้าเขาดีกับเฮา เฮาก็ต้องดีกับเขา อย่ามาตอแหล ผู้ใหญ่ใจดี บ่แม่นว่าเขาบ่แม่นสายเลือดเฮาแล้ว แฮ่งดี เพราะว่าผู้ใหญ่ใจดีนั่น เฮาก็ดี เพิ่นให้เอาเงินมาให้มึง ตัวอีห่ามึงยังด่าได้ อีปอบ ถ้ามีข้อยซ่อยเหลือคน ขอให้คนทำช่วยให้ได้ มึงอย่ามาเว้า อยากกินหยังข้อยซื้อให้กิน มึงอย่ามาเว้า อยากได้หยังเล็กๆน้อยๆข้อยซื้อให้ อุ้ย มึงบ่เคย คือเอื้อยข้อยนี่นางหล้านี่ ถ้าแม่นข้อยมีข้อยก็บ่ให้มันเป็นสภาพ อีแต่กี้มึงดูถูก มึงว่าลูกมันเป็นบ้าพร้อมอีห่า แต่โตข่อยก็ยังเอาโตบ่รอด มึงเอาบ่รอดล่ะ มึงบาป มึงเนาะ คร้านไปอยู่ นั่นล่ะ บาป คนเห็นแก่โตคือมึง ได้เงินมาก็บ่ได้จับ บ่ได้จับแล้ว ใช้หนี้หม่องหั่นหม่อง เออ ถูกต้อง สมควรเป็นหนี้ก็ต้องใช้ตัวหนู สิว่าแนวใดซะ เอ้ย สิว่าแนวใด ก็ว่าแนวนั้นล่ะ มี เวลามันตกต่ำมัน เออ มึงบ่มีทางขึ้นอีกแล้วจ้ะ ตกต่ำ ตกต่ำตลอด ใจอันนี้ค่ะ มันยังเข้มแข็ง นี่ล่ะ คนชั่วมันเป็นแบบนี้ล่ะ สู้ชีวิตอยู่ เออ สู้ต่อไปหนู บ่สู้ก็ตาย สู้ไป สู้จนเฮาบ่มีกำลังพุ้นแหละ เออ ต้องสู้อยู่แล้วล่ะหนู เลี้ยงมึงอีกโตหนึ่งไป ถึงมันสิได้น้อยก็ซ่าง อย่างน้อยเฮาก็มีแนวเฮ็ด ดีกว่าเฮาบ่มี สิ่งที่ข่อยสู้ได้เพราะว่าหยัง อย่าให้ อย่าให้ เออ เฮาก็ยังมีเงินเดือน เฮาก็ยังหาเงินได้ ถ้าเฮาหาเงินบ่ได้ บ่มีรายได้เลย แบบนี้ป๊าด ขี้โม้ครับ บ่อยากฮู้ว่าสภาพเฮาสิเป็นแนวใด ถ้าบ่มีรายได้เลย อันนี้เฮายังคิดต่อ เออ เฮายังมีเงินเดือนเนาะ ได้มาถึง สิ จินตนาการเอา ปลอบใจกับของหนู ปลอบใจ เออ แบ่งไปกินแหน่เล็กๆน้อยๆ เออ ได้จ่าย ปลอบใจไปหนู ปลอบใจ เฮาก็ยังว่าพอมีหวังสิเบิดหนี้นะพี่น้อง เออ ปลอบพอใจซื่นเนาะหนูเนาะ คิดแต่แบบนั้น ถ้าเกิดว่าบ่มีงาน บ่มีการ บ่มีหยังเฮ็ดเลย คือเขาเจ้าเว้าใส่ข่อยน่ะ งานการบ่เฮ็ด มีแต่นั่งกิน ลุกขึ้นมาละแดก แดกละกิน กินละแดก ทุบหมอยเล่นล่ะค่ะ จังซั่น มันอ้วน สิบอกไว้ซะเด้อ คู่มื้อนี้อายุหลาย